많은 엄마들이 또 이렇게 그 약물이나 이런 것들을 통해서 먹는 약이나 또 코에 뿌린 약 같은 거를 통해서 수술하지 않고 좀 버틸 수 있지 않겠는가. 네. 이제 그런 걸 원하시는 부모님들 많잖아요. 네. 어떤 때 지켜보시고 또 어떤 때 그런 약물을 쓰시는지. 저희가 만약에 아까 말씀하신 수면다운 검사를 한 경우다라고 하면 그 수면다운 검사에서 나오는 그 저온 무호흡 지수가 아주 높지 않은 경우, 그러니까 5보다 높지 않은 경우에는 사실은 그런 약물 치료를 먼저 시도해 볼 수가 있습니다. 그렇게 시도를 했을 때 저희가 한 7개월에서 1년 정도 그 경과 관찰을 하면 반 이상이 그래도 좋아지는 걸로 나와 있기 때문에 경미한 경우에는 50% 이상 좋아진다. 네, 경미한 경우에는 그런 약물 치료나 아니면 그냥 잘 경과 관찰만 해도 좋아지는 경우가 상당수가 있습니다. 그래서 그런 경우는 바로 수술을 하지 않게 되고요. 만약에 편도가 아까 말씀하신 것처럼 좀 작거나 그리고 코골이가 심하지 않은 경우, 그런 경우는 이제 지켜볼 수가 있을 것 같은데, 확연하게 편도 아데노이드가 굉장히 크고 그리고 매일매일 코를 골고 입을 항상 벌리고 자고 그런 경우에는 오히려 그거를 이제 기다리고 있는 동안에 뇌 기능이라던가 그렇죠. 아니면은 여러 가지 발달이라던가 아니면 얼굴의 모양이라던가 이런 거에 이제 변형이 와버리면 나중에 그게 돌이킬 수가 없거든요. 그래서 확실하게 이득이 있다고 저희가 판단이 되면 약물 치료보다 수술을 먼저 할 수도 있고요. 그게 심하지 않은 경우는 먼저 약물 치료를 해볼 수 있겠습니다. 근데 논문상으로도 우리가 약으로 좋아지는 그 네. 무호흡 지수의 정도와 네. 또 수술로 좋아지는 정도가 다르잖아요. 네, 수치가 좋아지는 정도를 잠깐 말씀해 주시면은. 그 그러니까 약물 치료를 했을 때 그 약물 치료를 하지 않은 분하고 비교했을 때 무호흡 지수가 한 3 정도 좋아지는 걸로 돼 있고요. 그런데 수술을 하면 한 11에서 12 정도가 좋아지는 걸로 돼 있습니다. 그래서 좋아지는 정도는 수술이 훨씬 월등하고요. 그렇기 때문에 무호흡 지수가 굉장히 15, 20 이렇게 되는 심한 애들은 당연히 수술 쪽으로 먼저 고려하는 게 맞고, 그렇지 않은 애들은 3, 4 정도만 좋아져도 거의 정상화가 되기 때문에 그렇죠. 그런 경우는 이제 약물 치료를 먼저 고려할 수 있습니다. 그러니까 이제 어쨌든 수면당 검사 이후에 좀 경미한 마일드한 경우에는 약물 치료를 해볼 수 있겠고, 네. 또 중증이나 중등증 정도 되는 경우에는 네. 수술을 좀 고려하는 게 맞겠다라고 네. 정리하면 될 것 같습니다. 네. 아마 오늘 이 시간이 이제 편도수술에 대해서 고민하시는 많은 부모님들의 고민을 좀 해결해 드릴 수 있는 시간이 아니었나 싶고요. 교수님 귀한 시간 내주셔서 이렇게 와주셔서 감사드립니다. 불러주셔서 감사합니다. 네, 감사합니다.